어 에 허 예 차 탄지 46분 존나게 가야돼 앞으로 40분 차를 탄지 또 존나게 막혀 나는 또 랩 내 똥차 살아났어 난 이렇게 또 랩을 안지 족같은 비트 위에다 또 똥같은 랩을 또 얻는 새끼 예 내 앞에는 또 브리우스 허 한때 고민했지 내 똥차를 고치기 전에 난 저 차를 살까 또 고민했네 예 근데 안사 왜냐면 난 똥차를 고쳤어 똥차를 또 고쳤어 난 또 이렇게 또 똥같은 랩을 해 예 존나게 또 차를 타고 가고 있는데 예 앞에 차 존나게 막혀 난 또 이렇게 또 자동스럽게 또 랩을 하지 어 예예예 존나게 심심하지 않아 난 또 랩 한 10개는 더 할걸 예 46분 그냥 갈 때 난 이렇게 또 존나게 시부리지 시부려서 난 또 옆에 차가 보지 못하게 창문을 올려 존나게 론 랩 존나게 재밌네 예 차가 막혀도 난 앞으로 또 40분도 랩 랩 랩 요 브리우스 존나게 가네 예 너를 살 뻔했지 너를 살 뻔했지 몇천만원 아껴버려 그러게 또 또 고쳐 또 고쳐서 똥차를 타 똥차가 존나게 영원하기에 fuck fuck 에이